มาพี่น้อง มื้อนี้มุมเก่ามุมเดิมเนาะ คำหวาดก็สิมาอัดคลิป ขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ก่อนอื่นก็กราบสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาด Channel เด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดก็บ่มีหยังหลายเนาะ ก็สิมาขอบคุณพ่อแม่พี่น้อง หรือว่า FC กันเบิดสู่ผู้สู่คน ที่เข้ามารับชมกดติดตามช่องคำหวาดเนาะ ตอนนี้ก็คนเริ่มทยอยเข้ามากดติดตามช่องคำหวาดเรื่อยๆแล้ว 700 กว่าแล้วเนาะพี่น้องเนาะ ก็ขอบคุณพ่อแม่พี่น้องอีกครั้งเนาะ ที่เข้ามารับชมกดติดตามช่องคำหวาดเนาะ เป็นกำลังใจให้คำหวาดเนาะ คำหวาดลงคลิปไป ถ้าว่าบ่มีพ่อแม่พี่น้องเฮาเบิ่ง คำหวาดก็บ่มีกำลังใจเฮ็ดคลิปเนาะพี่น้องเนาะ ก็คำหวาดช่วงนี้ก็บ่ได้ไปไสเนาะ บ่ได้ไปทำบุญเนาะช่วงนี้ เพราะว่าบ่ว่างเนาะ เฮ็ดงานแหน่บ่ค่อยว่าง ก็เลยว่ามีแต่อัดคลิปอยู่ในห้องแหน่ แล้วก็บางครั้งก็ไปตลาดเนาะ ถ่ายให้พ่อแม่พี่น้องเฮาเบิ่ง ก็อย่าฟ้าวเบื่อเด้อพี่น้องเด้อ คำหวาดก็บ่ค่อยได้ไปถ่ายไกลเนาะ ก็ถ่ายในตลาดให้พ่อแม่พี่น้องเฮาเบิ่ง ก็สิแบบมีแต่คลิปเดิมๆเนาะพี่น้องเนาะ แต่ว่าบางเทื่อก็ ช่วงนี้ก็เป็นอากาศร้อนเด้เนาะพี่น้องเนาะ ก็บ่ได้ค่อยออกไปไกลเนาะพี่น้องเนาะ คำหวาดก็บ่มีหยังหลายเนาะพี่น้องเนาะ ก็มาขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามากดติดตามช่องคำหวาด ช่วงนี้ก็บ่ค่อยว่างปานใดเนาะ สิว่าไปถ่ายตอนไปวัดบ่ ไปทำบุญบ่เนาะ ช่วงนี้คำหวาดก็บ่ค่อยว่าง ก็สิถ่ายไปแบบใช้ชีวิตอยู่ในประเทศไทยเนาะพี่น้องเนาะ ก็สิถ่ายไปเรื่อยๆให้พ่อแม่พี่น้องเฮาเบิ่ง ถ้าว่าคำหวาดได้ไปก็สิถ่ายเนาะ ถือว่าช่วงนี้ก็บ่ได้ค่อยได้ลงคลิปเนาะพี่น้องเนาะ ก็ฝากพ่อแม่พี่น้องเฮานี่เด้อกดติดตาม เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปให้พ่อแม่พี่น้องเฮาได้รับได้ชมเนาะ คำหวาดก็เว้าบ่ค่อยเก่งปานใดเนาะ แล้วก็เวลาไปถ่ายคลิปก็บ่ค่อยนิ่งเนาะ เพราะว่าเฮาสิย่างในตลาดเนาะ บ่ได้ใส่ไมค์กันสั่นเนาะพี่น้องเนาะ ถ่ายในตลาดภาพก็อาจสิบ่นิ่ง แล้วก็ภาพสิสั่นเนาะ ก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ คำหวาดก็สิพยายามเนาะ เฮ็ดให้ดีที่สุด ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ พี่น้องก็อย่าฟ้าวเบื่อ อย่าฟ้าวหน่ายเด้อพี่น้องเด้อ คำหวาดถ่ายคลิปเนาะ ถือว่าเฮ็ดออกมาบ่ดีปานใดก็สิพยายามเนาะพี่น้องเนาะ ก็สิเฮ็ดคลิปออกมาให้ดี ให้พ่อแม่พี่น้องเฮาเบิ่ง ภาพก็อาจสิบ่นิ่งแหน่เนาะ ก็พยายามเต็มที่แหละเนาะ เพราะว่าย่างในตลาดหรือว่าไปทำบุญเนาะ ภาพก็บ่นิ่ง บางเทื่อ FC ก็ทักเข้ามาเนาะว่าภาพบ่ค่อยนิ่งเนาะ ภาพก็สิยึกยักแหน่ สั่นแหน่เนาะพี่น้องเนาะ คำหวาดก็ขอโทษขออภัยอีกครั้งเนาะ บ่มีไมค์กันสั่นเนาะ ภาพมันก็เลยบ่นิ่งเนาะพี่น้องเนาะ แล้วก็เสียงก็เว้าค่อยเนาะ ไมค์ก็บ่มี เพราะว่าเฮาย่างในตลาด เฮาสิใส่ไมค์ก็บ่ได้เนาะพี่น้องเนาะ อีกอย่างก็ใส่ผ้าปิดจมูกเนาะพี่น้องเนาะ ก็เลยเสียงก็สิออกค่อยแหน่ ถ้าว่าเฮาเว้าแฮงเนาะ เฮาไปถ่ายในตลาดก็สิรบกวนคนอื่น จั่งใดเพิ่นก็สิว่าเฮาใส่เสียงดังก็บ่ดีเนาะพี่น้องเนาะ ก็ขอโทษขออภัยเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน ถ้าว่าภาพบ่นิ่งหรือเสียงบ่ชัดเจน บ่ดังแฮงเนาะ ก็ขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ก่อนอื่นก็คำหวาดขอบคุณพ่อแม่พี่น้องอีกครั้งเนาะ ที่เข้ามากดติดตาม และก็เป็นกำลังใจให้คำหวาดในการทำคลิปต่อไปเนาะ คำหวาดก็สิพยายามลงคลิปให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ไผก็บ่ ทันได้กดติดตามช่องคำหวาดก็ฝากแหน่เด้อพี่น้องเด้อ ฝากกดติดตามช่องคำหวาดให้แหน่ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปเนาะ คำหวาดก็สิพยายามเฮ็ดให้ดีที่สุดเนาะพี่น้องเนาะ คำหวาดก็บ่มีหยังหลายเนาะ ก็สิพูดคุยกับพ่อแม่พี่น้อง หรือว่า FC กันเบิดสู่ผู้สู่คน ส่ำนี้ล่ะเด้อพี่น้องเด้อ คำหวาดก็เว้าบ่ค่อยเก่งปานใดเนาะ เพราะว่ากำลังเปิดช่อง YouTube ใหม่ๆ เนาะ การเว้าการจาก็บ่ค่อยเก่งเนาะพี่น้องเนาะ ก็ขอให้ทุกท่านเนาะ ที่เข้ามาชมคลิปนี้ ให้มีสุขภาพเข้มแข็ง ร่างกายแข็งแรง ตลอดปีตลอดไป อย่าเจ็บอย่าจนเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ รักษาสุขภาพกันดีๆ เด้อพี่น้องเด้อ ช่วงนี้ก็อากาศบ่ดีเนาะ อากาศร้อนๆ แหน่ก็สิมีอาการเป็นไข้เป็นหนาวกันเบิดสู่ผู้สู่คนเนาะ คำหวาดก็สิได้จบคลิปไปแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ